ఒక అడవిలో చిన్నపాటి జలపాతం దగ్గర చాలా పక్షులు సంతోషంగా జీవించేవి. ఈ పక్షులలో కాకి, గువ్వ, చిలక, పావురం, చిలుక, కోయిల వంటి చాలా రకాలు ఉండేవి. అన్ని పక్షాలు కలిసి రోజూ నచ్చిన మేములు ఆడేవి. కాని ఒకరోజు వాటికి ప్రత్యేకంగా ఏదైనా కొత్త ఆట ఆడాలనిపించింది. అప్పుడు చిలక చురుకుగా చెప్పింది, అందరం కలిసి దాగుడు మూతలు ఆడితే ఎలా ఉంటుంది? నా గమనంతో ఒకరిని వెతకాలని ప్రయత్నిస్తాడ్. పక్షాలందరూ ఉత్సాహంగా ఒప్పుకున్నాయి. ఈ విధంగా వాటి ఆట మొదలైంది. చిలక కళ్ళు మూసుకొని గట్టిగా 1, 2, 3 అంటూ కౌంట్ చేయడం మొదలుపెట్టింది. మిగతా పక్షాలు అంతా పాపం ఎక్కడ దాక్కోవాలో అని తపించాయి. పావురం తనకు ఇష్టమైన పెద్ద వృక్షం వెనకాలికి ఎగిరిపోయింది. కోయిల పచ్చని పొదల్లోకి చేరింది. కాకి మాత్రం కొంచెం దూరంగా ఉన్న పెద్ద రాతిపైన కూర్చుంది. చిలక కౌంట్ పూర్తయ్యాక దాగిన పక్షాల కోసం వెతకడం ప్రారంభించింది. ముందు ముదురు కాళ్లతో రాతిమీద కూర్చున్న కాకిని చూసింది. అరే కాకి, నిన్ను మొదట కనిపెట్టాను అని చిలక చిరునవ్వుతో అరిచింది. ఇప్పుడు కాకి కౌంట్ చేయడం మొదలుపెట్టింది. 1, 2, 3 అని గట్టిగా కౌంట్ చేయడం ప్రారంభించింది. గువ్వ కాస్త గాలి పీలుస్తూ చిన్నపాటి కొమ్మల మధ్య దాక్కుంది. చిలక మాత్రం పచ్చని ఆకుల వెనుక కనపడకుండా మెల్లగా మెల్లగా దాక్కుంది. కాకి కౌంట్ పూర్తిచేసి ముందుగా గువ్వని చూసింది. గువ్వ కొమ్మల మధ్య దాక్కున్నా అది ఎక్కువసేపు అక్కడ ఉండలేకపోయింది. గువ్వ, నీతో నన్ను మొదట పట్టుకున్నా అంటూ కిందకి దూకింది కాకి. ఇప్పుడు పావురం కౌంట్ చెయ్యాలని నిర్ణయించింది. 1, 2, 3 అంటూ మొదలుపెట్టింది. చిలక కాస్త తక్కువ అడుగులో ఉన్న పొదల వెనుక దాక్కుంది. కోయిల మొగలి చెట్టు కొమ్మల్లోకి వెళ్లి తన రెక్కలను ముడుచుకొని దాక్కుంది. కాకి మాత్రం ఎగిరి కొంత దూరంలో ఉన్న రాళ్లమీద కూర్చుంది. చివరకు పావురం కూడా మిగతా పక్షాలను వెతికి పట్టుకుంది. అన్ని పక్షాలు కలిసి ఆ రోజు బాగా ఆట ఆడాయి. ఈ దాగుడు మూతల ఆట వల్ల వాటికి మంచి స్నేహం కూడా పెరిగింది. పక్షాలందరూ ఆట ముగించిన తర్వాత సంతోషంగా ఆలోచించాయి. ఈ ఆట వల్ల మన స్నేహం ఎంత బలపడి ఉంది కదా అని చిలక చెప్పింది. అందరూ తలుపుతూ గర్వంగా నవ్వుకున్నాయి. ఆ సమయాన చిలకకు ఒక ఆలోచన వచ్చింది. మనం రోజూ కొత్త ఆటలు ఆడితే ఎలా ఉంటుంది? ప్రతిరోజూ మనకో కొత్త సవాలు ఏర్పడుతుంది అని ఉత్సాహంగా చెప్పింది. ఈ ప్రతిపాదనకు అందరూ అంగీకరించారు. అదే రోజున ఆ పక్షాలు అడవిలో తిరుగుతూ పెద్ద పొగడప చెట్టు కింద చేరాయి. పొగడప చెట్టు పండ్లతో నిండిపోయి కొన్ని పండ్లు నేలపై పడి ఉన్నాయి. పావురం ఆ పండ్లను చూసి, ఈ పండ్లను ఎవరికి ఎక్కువగా సేకరించగలరో చూద్దాం అని కొత్త ఆటను సూచించింది. పక్షాలన్నీ గట్టిగా ఎగిరి చెట్టుమీద నుంచి పండ్లు తాకుతూ వాటిని గుత్తులో అందుకోవాలని ప్రయత్నించాయి. గువ్వ తన రెక్కల చురుకుతనం చూపిస్తూ చాలా పండ్లు సేకరించగలిగింది. చిలక పంట నేలకు వేసిన పండ్లను తీసుకోగా కాకి కొంచెం దూరంగా ఉన్న పండ్లను అందుకోవడంలో నిమగ్నమైంది. చివరకు గువ్వ ఎక్కువ పండ్లు సేకరించి విజేతగా నిలిచింది. కాని ఈ ఆట ద్వారా అందరికీ ఆహ్లాదకరమైన అనుభూతి కలిగింది. అవును, మన మధ్య స్నేహం ఇలా ప్రతిరోజూ కొత్త కొత్త ఆటలతో బలపడుతుంది అని పావురం పేర్కొంది. అప్పటినుండి పక్షాలు ప్రతిరోజూ కొత్త ఆటల్ని కనుగొంటూ వాటి మధ్య స్నేహాన్ని మరింత బలపర్చుకుంటూ ఎంతో ఆనందంగా జీవించసాగాయి. అందరికీ ఆ కొత్త కొత్త సవాళ్లు ఇచ్చే ఆటలతో రోజులు మరింత సంతోషకరంగా గడిచాయి. ఈ విధంగా ప్రతి ఆట, ప్రతి గెలుపు మరియు ప్రతి చులకనతో పక్షాల స్నేహం మరింత బలపడింది. ఈ కథ ద్వారా మనకు తెలియజెప్పేది ఏమిటంటే, స్నేహం ప్రతిరోజూ పుష్పించాలి.